안녕하세요 웨드시뉴와 듣나? 빈천받지 못했어 난 너를 좋아했어 어린 날의 꿈처럼 마치기 시작한 시선이 달려서 어른이 될 수만 있다면 너의 세상 속에서 손을 담아줄게 귀여운 눈의 결정체라는 뜻인데요 이제 약해 보이지만 아름답고 또 추운 겨울날에도 빛나는 눈꽃처럼 또 빛나는 음악으로 멋지게 성장해 나가겠다는 저의 마음을 담았습니다 미쳐 이루지 못한 사랑을 이루고 싶다는 소녀들의 간절한 마음을 담은 가사가 정말 예쁜 그런 곡입니다 칼군무이기도 하면서 뭔가 더 감정선이 돋보이는? 도드라지는데 약간 아련한 곡이라 뭔가 보시는 재미가 있을 거예요 미쳐 말하지 못했어 다만 너를 좋아했어 이게 짝사항 춤입니다 이 짝사항 춤이에요 이 짝사항 춤이에요 하나 둘 셋 시간을 달려서 허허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  저희의 첫 발라드 곡인데 저희의 좀 숨겨두었던 좀 더 아련한 감성들을 꺼내서 많은 분들에게 보여드릴 수 있는 곡이 아닌가 또 멤버들이 음색이 다들 좋거든요 그들을 사랑해 어떤 것도 받지 못해요 이제 시작이 없죠 좋은 모습 보여드릴 수 있도록 정말 열심히 하는 모습 보여드릴 테니까 저희 여자친구 많이 사랑해주세요 지금까지 여자친구였습니다 감사합니다 네 여자친구였습니다